స్తుతులకు పాత్రుడైన నిత్యుడైన యేసు దివ్యనామం, స్తుతి కీర్తనలకు పాత్రుడైన నిత్యుడైన యేసు దివ్యనామం, స్తుతుల మధ్యన వాసము చేయు పవనుడేసుని స్తుతించదము. ఆహా అద్భుతమే ప్రభు నడుపుదల, ఆనందమే పరమానందమే, కృతజ్ఞతతో హృదయము పొంగుచుండే స్తుతి చెల్లించి పాడెదం హల్లెలూయా. కృతజ్ఞతతో హృదయము పొంగుచుండే స్తుతి చెల్లించి పాడెదం హల్లెలూయా. గతమందు కను పాపవలే గాచెను మనల కరుణ తోడా, గతమందు కను పాపవలే గాచెను మనల కరుణ తోడా, ప్రభుని నమ్మి జీవించుటకు కృపనొసగిన ప్రభుని స్తుతించెదము. ఆహా అద్భుతమే ప్రభు నడుపుదల, ఆనందమే పరమానందమే, కృతజ్ఞతతో హృదయము పొంగుచుండే స్తుతి చెల్లించి పాడెదం హల్లెలూయా. కృతజ్ఞతతో హృదయము పొంగుచుండే స్తుతి చెల్లించి పాడెదం హల్లెలూయా. అగ్ని మధ్యను నడచినను, అగాధ జలముల దాటినను, అగ్ని మధ్యను నడచినను, అగాధ జలముల దాటినను, అగ్ని వంటి శోధనలధికమైన జయమొసగిన ప్రభుని స్తుతించెదము. ఆహా అద్భుతమే ప్రభు నడుపుదల, ఆనందమే పరమానందమే, కృతజ్ఞతతో హృదయము పొంగుచుండే స్తుతి చెల్లించి పాడెదం హల్లెలూయా. కృతజ్ఞతతో హృదయము పొంగుచుండే స్తుతి చెల్లించి పాడెదం హల్లెలూయా. వాంఛలు తీర్చుట కరుదెంచు యేసుని రమ్మని పిలచెదము. వాంఛలు తీర్చుట కరుదెంచు యేసుని రమ్మని పిలచెదము. ఆకాశమున మన ప్రభుని చేరు కాలమాసన్నమాయ స్తుతించ